หลายคนบ่คิดบ่ฝันว่าธิดาลาวนั้นจะได้มาเหยียบผืนแผ่นดินแห่งนี้ นั่งอยู่กับริมแม่น้ำเจ้าพระยา แนมเข้าไปเห็นซากหลังเหลืองทองอำลามของพระราชวังอันดับหนึ่งในอาเซียนของพวกเฮาก็ว่าได้ มันไกลเกินฝันของเด็กน้อยบ้านนอกคนหนึ่ง ทักทายสบายดี FC แฟนคลับของน้องธิดาลาว บ่ว่าจะเป็นคนไทยคนลาว และก็อยู่ต่างแดนที่ห่างไกลแสนไกล มาพบมาพ้อกับเจบ่าวลาวคลิปนี้ ท่านผู้ชม FC แฟนคลับ มีเรื่องราวที่น่ายินดี มีเรื่องราวที่น่าตื่นเต้น ซึ่งเจบ่าวลาวเกิดมา แม่นอยู่ว่าเจบ่าวลาวอายุขนาดนี้เป็นคนที่ลิ้นโซเชียล แต่นี่เป็นครั้งแรก เพราะน้องธิดาลาวแท้ๆ จึงเฮ็ดให้เจบ่าวลาวได้เห็นภาพบรรยากาศพระราชวังหลวงของราชอาณาจักรไทยในช่วงตอนค่ำคืน ที่ผ่านมาเอาละ เจบ่าวลาวเห็นหลายครั้งแล้ว ทั้งวิดีโอทั้งรูปภาพ แต่เห็นเป็นตอนกลางเว็น ก็จะเห็นเจดอกเจดีย์ เป็นคือวัดคือวา เป็นหอเป็นโฮง อุ้ย สูงเท่าฟ้า งดงามตระการตา ขนาดตอนเว็นก็ยังขนาดนั้นแล้ว มาเจอตอนกลางคืน นี่เป็นครั้งแรก เจบ่าวลาวกล้าเว้าเลย เป็นครั้งแรกของเจบ่าวลาว ถ้าบ่เป็นเพราะธิดาลาว เจบ่าวลาวจะบ่ได้เห็น ย้อนติดตามน้องธิดาลาว ติดตามบ่าวภูศรีวิไล จึงเฮ็ดให้เจบ่าวลาวว่า ไปเห็นสถานที่หนึ่งเนาะ อยู่ตรงกันข้าม น่าจะเป็นแม่น้ำเจ้าพระยา 100 เปอร์เซ็นต์ อยู่ทางวัดแห่งหนึ่งที่น้องธิดาลาวได้ไปกราบไปไหว้ รูปเสมือนจริงแม่นบ่ล่ะ ของหลวงพ่อโตบ่ ซึ่งได้รับการต้อนรับจากเจ้าอาวาส พาไปหม่องนั่น พาไปหม่องนี่ แล้วก็ได้รำถวายเสียง ได้ฮ้องเพลงถวายเสียง หลังจากนั้นก็พาไปที่ริมน้ำ ปกติก็บ่ได้เปิดให้คนทั่วไปเข้าได้เนาะ อันนี้เขาก็เปิดประตูให้เข้าไป ย่างเข้าไป เป็นตะแกรงเหล็กที่เขาเจ้าจอดอ้อมไว้เพื่อความปลอดภัย ในยามค่ำคืน เสียงน้ำเจ้าพระยาตีซัดเข้าฝั่งดังสวดซาดสวดซาด แนมเข้าไปทางด้านหน้าประมาณเกือบ 500 กิโล บ่แม่น 500 กิโล 500 เมตร เป็นสีทองเหลืองอำลามสะท้อนแสงกับแม่น้ำเจ้าพระยาเนาะ มันดันส่องขึ้นมาใส่ใบหน้าใบตาของพวกเฮา ป๊าดโธ่ บ่แม่นแต่น้องธิดาลาวอึ้ง แม้แต่เฉพาะทีมงานของบ่าวภูศรีวิไลก็อึ้ง บ่คิดบ่ฝันว่าวัดแห่งนี้จะสามารถแนมเห็นพระราชวังในช่วงตอนค่ำคืนได้สวยสดงดงาม โอ้โหย เป็นตางึดเป็นตาง้อ ท่านผู้ชม FC แฟนคลับ อยู่ในแม่น้ำเจ้าพระยาก็มีสีมีสัน เฮือสำราญทางการท่องเที่ยวจะเป็นชั้นหนึ่ง จะเป็นสองชั้น จะเป็นสามชั้น ก็ขี่พัดผ่านไป แต่ละลำก็จะตกแต่งไฟแสงสีแตกต่างกันออกไป มันก็เฮ็ดให้พวกเฮา โอ้ย ได้เห็นเมืองศรีวิไลอันแท้จริงเนาะ เว้าตามซื่อประเทศอ้อมข้างของประเทศลาวนี่ ยกเว้นเขมรนะ จะเป็นกัมพูชา จีน พม่า ไทย ก็ล้วนแล้วแต่มีการพัฒนาเนาะ การท่องเที่ยวของเขา ตามแม่น้ำสายต่างๆ เฮือนซานบ้านซอง สิ่งปลูกสร้างล้วนแล้วแต่มีไฟแสงสีระยิบระยับ มีแต่ลาวกับกัมพูชานี่แหละสองชาติที่ค่อนข้างว่าล้าหลังก่อนหมู่ในอาเซียน โดยเฉพาะลาว ก็คาดว่าอีกประมาณ 10-20 ปีข้างหน้า เฮาก็อาจจะรุ่งเรืองเหลืองเลื่อมคือกันกับพี่น้องฝั่งไทย แต่ทุกมื้อนี้ก็ได้แต่ชื่นชมเนาะ ชื่นชมที่พี่น้องฝั่งไทยยังมีขนบธรรมเนียมประเพณีอันดีงาม รักษากษัตริย์ รักษาพระเจ้าชีวิตเอาไว้ได้ แล้วก็มีพระราชวังรุ่งเรืองเหลืองเลื่อม กลายเป็นแหล่งท่องเที่ยวหลักเบอร์ต้นๆของเมืองไทย น้องธิดาลาวก็โชคดี เหลือหลายแล้วล่ะ เหลือหลาย คันภาษาว่าน้องบ่ได้มาเป็นลูกฮักหลานแพงทางฝั่งไทย ก็โอกาสน้องจะได้มาในช่วงอายุ 11 ปีนี้ เจบ่าวลาวคิดว่าชาติหน้าก็บ่ได้มาเนาะ แต่ก็บ่แน่ คันถ้ากรณีว่าน้องอายุ 30-40 ปี แต่งงงแต่งงาน หาเงินหาคำได้ก็อาจจะได้มา แต่ข้อยกล้าฟันธงเลยว่า คันถ้าน้องบ่ได้มาเป็นลูกหลานของพ่อภูแม่เพิ่งอยู่ฝั่งไทย ตอนอายุ 11 ปี น้องคงจะบ่ได้มาเหยียบดินแดนแห่งนี้ การใช้จ่าย ถ้ามาสมเทียบใส่เงินกีบของพวกเฮาก็ โอ้ย จากอันน่ะสารคามไปหากรุงเทพก็บ่แม่นน้อยๆ กินข้าวกินน้ำ นอนพักโฮงฮอกโฮงแฮม โดยเฉพาะคือค่าเข้าสถานที่ท่องเที่ยว โอ้ย มันก็บ่ได้ถูกเด้ สำหรับคนไทยแต่ถูกอยู่เป็นเงินบาท แต่ถ้ามาเป็นเงินกีบนี่ก็ถือว่า โอ้ย ก็หลายคาบข้าวเติบนั่นแล้ว อันนี้คือความมหัศจรรย์ อันนี้เป็นคนที่มีบุญญาธิการอีกคนหนึ่งก็แล้วกัน ถ้าน้องบ่มีบุญน้องคงจะบ่ได้มาเยียบดินแดนอันศักดิ์สิทธิ์แห่งนี้ ท่านผู้ชม แล้วมื้อนี้นี่บ่ฮู้ว่าน้องจะได้มีโอกาสได้เข้าไปเบิ่งวัดพระกงพระแก้วอยู่ในเขตพระราชวังนั่นหรือบ่ แต่ว่ามื้อวานนี่ก็เห็นย่างเลียบๆ เขาเอิ้นว่ากำแพงท้ายวัง อ้อมวังเนาะ ตกกลางคืนมาก็ได้มาชมพระราชวังฮุ่งเฮืองเหลืองเลื่อม ซึ่งอยู่ในประเทศลาวของพวกเฮาก็บ่มีโอกาสได้เห็นแล้ว เหลือแต่วังสองแห่ง สามแห่งซะดอกที่หลงเหลืออยู่ แต่ก็ได้อนุรักษ์ไว้ก็คือวังหลวงพระบางหั้นเท่านั้น ทั้งอยู่เวียงจันทน์ก็กลายเป็นหอคำ เป็นหม่องที่ทำงานของประธานประเทศ หรือประธานาธิบดี ทั้งจำปาสักก็ถือว่าเป็นอีกวังหนึ่งที่สวยสดงดงาม แต่ก็กลับกลายมาเป็นโฮงแฮมจำปาสักพาเลซ อยู่ติดกับแม่น้ำเซเนาะ ติดกับขัวที่จะไปสนามบิน หรือว่าพวกเฮาจะเดินทางลุกเวียงจันทน์ลงไป ก็จะได้เห็นโตพระราชวังเก่าจำปาสักเนาะ ตระการตา ง้อยอยู่ผาหิน เขาเอิ้นว่าศาลาพันป่อง มีประตูหน้าต่างหั้นนะ 1,000 กว่าบาน ท่านผู้ชมเอ้ย 1,000 กว่าบาน คันถ้ากรณีว่าเฮาบ่เปลี่ยนแปลงการปกครองก็น่าจะมีพระราชวังหลังใหม่เกิดขึ้นแล้วแหละ อยู่ทั้งหลวงพระบาง ท่านผู้ชม FC แฟนคลับ เอ้า นี่คือการเคลื่อนไหวล่าสุดของน้องธิดาลาวกับพ่อภูศรีวิไลได้มีโอกาสเข้าเมืองเข้ากรุง เช้านี้ก็เห็นใส่ชุดสีดำ น่าจะไปไหว้เนาะ ไปไหว้พระบรมศพ คือพ่อภูได้กล่าวเอาไว้หรือบ่ เฮาก็ให้ทุกคนมาติดตามอย่างใกล้ชิดก็แล้วกัน เจบ่าวลาวก็สิติดตามเบิ่งภาพบรรยากาศหลังจากที่พ่อภูพาน้องธิดาลาวไปไหว้พระบรมศพ บรรยากาศจะเป็นแนวใด ไปไหว้อยู่หม่องใด ก็ค่อยมาว่ากันใหม่ในระยะต่อไป สำหรับคลิปนี้ก็เจบ่าวลาวก็น่าจะฝากฝังคลิปนี้เอาไว้เพียงส่ำนี้ก็แล้วกันเด้อ ก็หวังว่า FC แฟนคลับของน้องธิดาลาวบ่ลืมบ่ไล่เจบ่าวลาวเนาะ ท่านผู้ชมเนาะ จะเฮ็ดกลับไปกลับมาแหละ สามสี่ศิลปินนะ บางครั้งก็สุมใส่น้องธิดาลาวหลายแหน่ บางครั้งก็ไปหาน้องอ้ายหลายแหน่หน่อยหนึ่ง ก็ผสมประสานกัน หวังว่าทุกคนจะกดไลค์กดแชร์คือเก่าเหมือนเดิม ไผมีคำตำหนิติชม คำคิดคำเห็นก็สามารถส่งข่าวมาได้ทางใต้คอมเมนต์ ฝากกดไลค์กดแชร์ กดติดตามให้แหน่เนาะ ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวไปก่อน สบายดี